มื้อนี้มาหาเห็ดเนาะค่ะพี่น้อง แต่ว่ามาฮอดป่าแล้วหิมะตกค่ะ เห็นบ่ นะคะ ข้างหลังนี่เป็นป่าค่ะ ไป ตอนนี้อากาศอยู่ที่ 0 องศานะคะ หิมะตกค่ะ ย่างเลาะเบิ่งแล้ว บ่มีเห็ดนะคะ หนาวแฮง เลาะบ่ไหวละค่ะ กลับก่อนเนาะ มื้อใหม่จั่งสิมาหาค่ะ มื้อหน้า มื้อหน้านะคะ มื้อนี้เมือซะก่อนค่ะ พ่อใหญ่ลาวถ่าอยู่รถ หิมะเริ่มตกนะคะ มื้อนี้ มื้ออื่น เพราะว่ามื้ออื่นก็สิตกเบิดมื้อนะคะ ตกโดนเติบแล้วค่ะพี่น้อง เห็นบ่ ตกบ่แฮงปานใดค่ะ คือฝนตกรินนี่ล่ะเนาะ ค่ะ พื้นเริ่มขาวแล้วค่ะ ไปจ้ะ เมือค่ะ บ่ไหวแล้ว บ่ได้ละค่ะ เห็ดก็บ่ได้ละค่ะ หนาวเนาะ ไปจ้ะ ไปแค่นี้ก่อนเด้อค่ะพี่น้อง หิมะตกค่ะทุกคน ตกแฮงแฮงค่ะ ไปค่ะ กลับบ้านค่ะ หนาวแล้ว ถึงบ้านแล้วค่ะ หิมะตกค่ะ ไป ขึ้นบ้านค่ะ นี่ฮะ หิมะแล้วค่ะ เด็กน้อยเล่น เป็นหิมะค่ะ